আমার সামনে যেটা দেখতে পাইতরা আপনারা, এগুলা সবজি নায়, সোনা। কইবা এই বেটায় সবজির লাখান সোনা লইয়া বই রইছে। তো আজকে যে দোকানো ভিজিট করছি আমরা, ভিজিট করিয়া এই দোকানর দাদা তান্দার লগে কথা কইয়া যেটুকু আমরা বুঝতে পারছি, ইটা যদি আপনারার লগে শেয়ার করি না, তে আমরা মনে করি আর কমই অইবো। কারণ সামনে দেওয়ালি, ধনতেরাস। দেওয়ালি আছে। এই দেওয়ালিত একটা বিশেষ অফার রাখছইন এই জুয়েলারি। এটার নাম অইছে নাথ জুয়েলারি। এটা আসিমগঞ্জ গড়র মুখো। তো এই দেওয়ালির অফারটা শুনিয়া আপনারারে শেয়ার করতে চাইয়ার আরি যে বিশেষ করি তো সোনা গয়নাত এটা তো আপনার ছাড় দেওয়া যায় না, ডিসকাউন্ট অয় না, এটা ফিক্সড প্রাইস থাকে। আর মেকিং যেটা, এটা ডিসকাউন্ট মাজনে দিতে পারইন, এটা তো তাইনর মজুরি, তাইন কমাইতে পারইন আর তাইন জাগাতো রাখতে পারইন। তো ইকানোর এই নাথ জুয়েলারির কর্মকর্তা যারা আছইন বা কর্ণধার যিনি আছইন, তাইন একটা এই দেওয়ালি উপলক্ষে বিশেষ অফার রাখছইন, যেটা অইলো গি, মেকিং চার্জও তাইন 50% ডিসকাউন্ট করিয়া দিলাইছইন। আর এটা অনলি তাইন 10 ডেজর লাগি রাখছইন, মাত্র 10 দিনর লাগি। তো আমরা আইয়া ইকানো ভিউয়ার্সর সুবিধার্থে বা যারা সোনা বানাইতা, মানে পদক্ষেপ নিছইন সোনা বানানির, তানতানোর সুবিধার্থে আমরা তানতানোর লগে কথা কইয়া এই মেকিং চার্জের যে 50% অফ যেটা, এটা আমরা 15 দিনও নিছি গিয়া, 10 দিনর জাগাত। তো তাইন তাইনও আমরার ইকানো রাজি অইছে। এখন আমি এই দোকানর যে মাজন আছইন বা কর্ণধার আছইন, তানোর লগে আমি যোগাযোগ করমু এবং কথা কইমু, কিতা কিতা অফার আছে, আপনারারে তাইন বিস্তারিত কইবা। নমস্কার। প্রথমে জানাই আমি শুভ দীপাবলি এবং ধনতেরাসের নাথ জুয়েলারির পক্ষ থেকে সবাইকে প্রীতি ও শুভেচ্ছা এবং বরাক কণ্ঠ পেজের পক্ষ থেকে প্রীতি ও শুভেচ্ছা। আজকে আমরা একটা অফার রাখছি যে 10 দিনের একটা মেকিং চার্জের উপরে 50% অফ, কিন্তু দাদার একটা মানে ইচ্ছাকৃত তাইন এটারে 15 দিন বানাইছে, তো এই কারণে এটা 15 দিনের মধ্যেই দেওয়া গেছে যে আমরা মজুরির উপরে ডাইরেক্ট অর্ধেক অর্ধেক ডিসকাউন্ট, মানে 5000 টাকা মেকিং আইলে 2500 টাকা মেকিং, ডাইরেক্ট অর্ধেক অর্ধেক। এটা একটা বিশেষ অফার। আর যে কোনো কেনাকাটার উপরে একটা ছোট্ট একটা উপহার থাকবো। তারপরে 3 গ্রামের উপরে যে কোনো কিছু কেনাকাটা করলে একটা রূপার আংটি গিফট, এটা আমেরিকান স্টোনের আংটি, এটা ইন্ডিয়ান না। আচ্ছা। এটা আমেরিকান স্টোন, এটা একটা গিফট আছে। গিফট। মানে এটা ডায়মন্ড না, মানে আমেরিকান স্টোন। আর আগে যে একটা গিফট কইলা, এটা এমনে প্রকাশ করতা না এটা? না, এটা একটা ছোট্ট একটা অফার থাকবো। এটা কিনার উপরে নির্ভর এটা কিনার উপরে নির্ভর করবো। না, কিনার উপরে না, যে আইবো তারেও দেওয়া অইবো। মানে যে কোনো কিছু কিনার উপরে দেওয়া, সবরে দেওয়া অইবো। আচ্ছা, এটা খুশি হইয়া আপনি? এটা খুশি হইয়া। মানে এটা কিতা আপনি সবসময় দিয়া যাইবা না ও না, না, এটা ওই ইয়ে দিন পর্যন্ত। দেওয়ালি পর্যন্ত? দেওয়ালি 15 দিন পর্যন্ত। আচ্ছা, আচ্ছা। তো আর কিতা আছে আপনার? আর তো এই তো কালেকশন আছে, কালেকশন দেখইন। লেটেস্ট কালেকশন আছে তো? লেটেস্ট আছে, নেকলেস আছে। এই যে নেকলেসটা, অত বড় নেকলেসটা, মাত্র 11 গ্রাম, 11.5 গ্রাম পর্যন্ত আছে এটা। আচ্ছা। মানে 1 তোলা, দেখতে লাগে 2 তোলা। বুঝছেন না নি? আচ্ছা। এটা আছে 10 গ্রামের মধ্যে, মানে 1 তোলার থেকে কম আছে। এটা আছে 1 তোলা 2-3 আনা। এটা আপনার পিছনে চেনটা লইয়া আপনি চাইলে 1.5 তোলাও করতে পারবা, 1 তোলা 4 আনাও করতে পারবা। আচ্ছা। 17 গ্রামও করতে পারবা, 14 গ্রামও করতে পারবা। এই নেকলেসটা আছে 1 তোলার ভিতরে হয়ে যাইব। আর এটাও 1 তোলা কইলা নি? এটাও 1 তোলা, যদি খালি নেকলেসটা নেই। আরে, এটা বালা ফিটাইছইন। হ্যাঁ, আচ্ছা। এটা একদম 1 তোলার ভিতরে আই যাইব। এরপরে ইউনিক ইউনিক এই নেকলেসটা দেখুন, একদম কম ওয়েটের মধ্যে আছে। আচ্ছা। এটার ওয়েট মাত্র করিয়া আছে, মাত্র 10 গ্রাম আছে। দেখতে লাগে 1.5 তোলা। 1.5 তোলার মতো লাগে। হ্যাঁ? হ্যাঁ, হ্যাঁ। একদম কম। আচ্ছা। নেকলেস আপনার এরকম 1 লাখ 20-25 থেকে স্টার্ট হয়ে যাব। এখানে আছে বাচ্চারার চেইন আছে, এই দেখুন। চেইন আরও বেজান আছে, মানে এনে দুই পিস রাখলাম আর কি। চেইন আরও আছে, আর রিং আছে, লকেট আছে, সুই সুতা আছে কানের। একদম ইউনিক বলতে যেটা আমরা লাগাই আর কি, আমরা এত অঞ্চলের যারা আমরা বিয়া শাদির ক্ষেত্রে কান পশার দরকার আছে যারা, হ্যাঁ, কান পশা আমাদের সবসময় অ্যাভেলেবল থাকে। এটা জাস্ট একটা সিম্পল আছে আর কি, আরও আছে, বুঝছো না নি? কান পশা যে কোনো টাইমে আইলে ডাইরেক্ট কান পশা পাইবা, বানাইতে লাগতো না। আর আরেকটা কথা, বিশেষ করি আরেকটা কথা, যেটা যে জিনিস কিনলেই যে 15% অফ, এটা না। যে কোনো মানুষের যদি বানানি দিয়া যায়, যে আছে না নি যে আজকে বানানি দিয়ে গেলাম জিনিসটা, ওনার চয়েস হইছে না, যে আমি আমার মোবাইল থেকে অনলাইন ডিজাইন, এটার ক্ষেত্রে 50% ডিসকাউন্ট। এটাও যে আছে না নি, এটাও আপনার 15 দিন মতো টাইম পেলো, এটাও ডিসকাউন্ট হয়ে দিব। শুধু নেকলেস না চেইনও আছে? না, না, চেইনও আছে, এই দেখুন না। ও, আচ্ছা, available chain. Chain আপনার যে কোনো ওয়েটের চেইন পাইলিবা একদম। এই দেখইন, এই চেইনটা আছে গিয়া আপনার মাত্র 5 গ্রাম 100। আচ্ছা। একদম লকেট দিয়া ফিটিং, লকেট আলাদা বানাইতে লাগবো এরকম কিচ্ছু না। 5 গ্রাম। হ্যাঁ, 5 গ্রাম 100 আছে। এটার দাম আপনার প্রায় তো লগভগ আপনে ধরিলেন 70-80 হাজার ওরকম যাইব গিয়া, বুঝছেন না? এরপরে এই লেডিস চেইন আছে, আরও চেইন আছে, এই একটা চেইন আছে যেমন 6 গ্রাম 30, এটা middle metre design করা আছে। এটার অ্যামাউন্ট? এটার অ্যামাউন্ট যাইব গিয়া আপনার এরকম 70-80 এরকম যাইব গিয়া। চেইন 80 হাজার থেকে স্টার্ট হয়ে যায়। আচ্ছা। আর বাচ্চার চেইন আরও বহুত কমের থেকে স্টার্ট হয়। আর এই ধরনের আরেকটা চেইন আছে, এটা এরকম আপনার পাইলিবা 70-এর ভিতরে দিব। আর আরেকটা সুবিধা তানতান ইখানো আছে, এক্সচেঞ্জ হয়। আপনে পুরানা সোনা দিয়া নতুন সোনা বানাইয়া নিতা পারবা, শুধু মেকিং চার্জটা লাগবো, আর কিছু লাগতো নায়। আপনে 8-10 বছর আগে এক গেছা নেকলেস বানাইছইন, এটা ডিজাইন পুরানা হই গেছে, এখন নতুন নতুন ডিজাইন দেখিয়া আপনার হঠাৎ মন গেছে গিয়া, ওটা আপনে বানাইতা, আপনে এটা বানাইতা পারবা, মন পছন্দ ডিজাইন দিয়া আপনে বানাইতা পারবা পুরানাটা দিয়া, কোনো অসুবিধা নাই। তো বহুত জিনিস দেখলা আপনারা, আপনার নেকলেস, চেইন, এই কানপাশা। এখন আমরা আংটি দেখবো। আংটি তো যারা বিয়া করইন, প্রথমে আংটি লাগে। যখন এঙ্গেজমেন্ট হয়, তখন তো প্রথমে আংটি দেওয়া হয়। প্রথমে দেখাই আমি জেন্টস আংটি, আচ্ছা। বুঝছেন না নি? জেন্টস আংটি 1 গ্রাম থেকে স্টার্ট আছে, বুঝছেন না নি? আর বিভিন্ন ওয়েটের বিভিন্ন ডিজাইনের আংটি আছে, খুব সুন্দর সুন্দর আংটি আছে। ওই দেখেন আংটি, একদম লেটেস্ট ডিজাইনের আংটি আছে, বুঝছেন না নি? তারপরে রিং দেখইন, একদম লেটেস্ট, যেটা মনে করেন বিশেষ দরকার আর কি, লেডিস মানে মানুষ মানে তো রিং দরকার আছেই, বুঝছেন না নি? Ladies finger ring, ladies finger ring আরও অনেক আছে। আপনারা এই দেখুন, ladies finger ring 1 গ্রাম থেকে finger ring start আছে। এরপরে আপনারা চাইলে যদি বড় আংটি নিতে চাইন, তে বড় আংটিও আছে। এটা মানে, এগুলা আপনার 25-30 হাজার স্টার্ট হয়ে যাব, কিন্তু মানে হাত পুরা ভরিয়া বইব। এগুলার রেট কিরকম? 25 হাজার থেকে স্টার্ট হয়ে যাব। আর এগুলা আপনার আংটি মানে যেটা 1 গ্রাম থেকে যেটা আছে, এমনি আংটি নর্মালি 14 হাজার থেকে স্টার্ট হয়ে যাব। আচ্ছা, এটাও? হয়, এগুলা একদম সিম্পল। আর একটা লেটেস্ট একটা আংটি আছে, আপনারা আমি দেখাই, যেটাও আমেরিকান স্টোন আছে উপরে, এই দেখুন, একদম ইউনিক। আচ্ছা, এটার রেট? এরপরে একদম ইউনিক। রেট কিরকম? এগুলা রেট গিয়ে আপনার আই যাব প্রায় 25 হাজার ওরকম আই যাব। এগুলা আর কি, এগুলা আইব আপনার 14 হাজার, 15 হাজার ভিতরে পড়ে যাব। আচ্ছা। সিম্পলটি, হ্যাঁ। এখন কথা হইছে কি, ওই যে আপনি কইছেন making charge 50% of যেটা, এটা এখন তো আছে। হ্যাঁ। ওই যে আপনি বানাইয়া রাখিছেন, হ্যাঁ, হ্যাঁ। তো এটার মেকিং যে তো ওই হিসাব করিয়া, এর থেকে এটার অর্ধেক। একটা আংটির মেকিং যদি আপনার যদি 2500 টাকা থাকে, 1250 টাকা হইব। এখন একটা বিশেষ কথা হইল, মনে করেন আপনি আগামী বছর বিয়া করতা বা 6 মাস পরে বিয়া করতা, আপনার কাছে মোটামুটি পয়সা যদি আংটির একটা থাকে, আপনি কিনি নেন। আমি কইতে পারবো না, কিতার লাগি আপনি এখানে এই যে 50% যেটা অফ পাইবা, যেমন একটা আংটির বানা কত থাকে? একটা আংটির বানা যেরকম থাকে 2500 টাকা থাকে, মানে এমনি নর্মালি যেটা থাকে, 2500, মানে 3000 থাকে। তো আপনি 1500 টাকা, 1200 টাকার মতো 1200 টাকা পাইবা। এই যে, হ্যাঁ। আর যদি সঙ্গে যদি আপনি সরাটা বা নেকলেসটা বানাইয়া রাখি দেন, একটা নেকলেসের মেকিং যেরকম মনে করেন 12,000, 10,000 টাকা থাকে, এটা 5,000 টাকা, 6,000 টাকা হয়ে যাবে। 6,000 টাকা হয়ে যায়, 10-12 হাজার, 14 হাজার একটা মেকিং চার্জ থাকে সাধারণত নেকলেস। তো এটা যদি আপনি 8,000 টাকায় পাইলেন বা 12,000 টাকার এটা 6,000 টাকা পাইলেন, আপনার অলরেডি 6,000 টাকা সেভ অর। সেভ। এরপরে তো আপনার সোনার মাঝে একটু এদিক সেদিক করবো নিশ্চয়। আচ্ছা, এটা তো একটা আপনার লাগিয়া হইব, আপনার ভিডিও দেখি আইব হিসাবে একটা হইব। ঠিক এটা আছে। আপনার লাগি রাখছি আমি। আর কিতা আছে দেখাই? তারপরে দিয়া ওই যে টপ দেখইন, লেডিস টপ যেটা লাগেও লাগে, একদম ইউনিক, সব সময় লাগাইতে পারবো। কলেজ স্টুডেন্ট বা থাকে না নি, এরকম মেয়েরা সব সময় এই টপগুলা লাগাইতে পারবো। এই টপগুলা, এটা, এই একটা আছে টপ, খুব সুন্দর। এটার লগে একটু রেট কইলে আমরা সুবিধা হইলো, তখন একজনে যেরকম মনে করেন টার্গেট নিতে পারবো। যে এই টপটা 20,000-এর মধ্যে আই পড়বো। আচ্ছা। একদম নর্মাল আছে। এক জোড়া। এক জোড়া। তারপরে এই যে টপটা আছে, এই টপটা আপনার 10,000-এর ভিতরে পড়ে দিব। আচ্ছা। 10,000-এর ভিতরে দিব, বুঝছেন না? তারপরে আপনারা চাইলে ওই চেক আছে গলার, যেগুলা চেক গলার মধ্যে লাগায় আর কি, বেল্ট দিয়া। চেকগুলা আছে, চেকগুলা আপনার স্টার্ট হয়ে যাব 25-30 হাজার ভিতরে স্টার্টিং হয়ে যাব, স্টার্ট হয়ে যাব। এই যে কানের দুল যে, এগুলো নাই নি? কানের দুল আছে, দুলের মধ্যে দেখুন আপনার দুল আছে এরকম আপনার 3 গ্রাম 340 বা 3 গ্রাম 250, ওর মাঝে দুল পাইলিবা, বিয়ার অকেশনের দুল এগুলো আছে। তারপরে এরকম বড় একটু সাইজ, বড় সাইজ, তো বড় মাঝে স্টক আরও আছে অন্য। আপনার আছে না নি, মনে করেন বয়স্ক মানুষের টপ লাগায় কানর মধ্যে, দুল তো লাগায় না, ওরকম টপও পাইলিবা, একদম বর্ষি দিয়া। আংটা সিস্টেম, বুঝছইন না? অনেকে তো শখ করিয়া বাচ্চারার লাগি বানায়, ই বাচ্চারার সুবিধাও আছে নি? বাচ্চারার ক্ষেত্রে দেখইন আপনে, বাচ্চারার আংটি আছে। আচ্ছা। বাচ্চারার আংটি আপনে যেরকম লেডিস আংটি, জেন্টস আংটি, আপনে 6-7 হাজারের ভিতরে আংটি পাইলিবা, অ্যাভেলেবল। আচ্ছা। বুঝছইন না কিতা অইছে? আংটি আপনার বাচ্চারার আংটি পাইলিবা। ইটা কিতা জিনিস? ইটা অইলো গিয়া যেটা বর্তমানে খুব বেশি ট্রেন্ডও আছে আর কি, ফলার আংটি। লেডিস মানুষ তারা সবই চিনে এই জিনিসটা, তারা দেখলেই বুঝিলিবো ইটা কিতা। ইটা আমরার এনো স্টার্টিং আপনে 2200 টাকা থাকি স্টার্ট অইযিবো, বা বর্তমানে অফার উপলক্ষে 1800 থাকি স্টার্ট পাইলিবা। আচ্ছা, আচ্ছা। যেটা আমরা 2200 টাকা, ইটা ডাইরেক্ট ডিসকাউন্ট 500। সবচেয়ে লেটেস্ট একটা জিনিস, যেটা মনে করইন, মানে আমরা নাজেলের পক্ষ থাকি যেটা দেওয়া অর, যেটা ব্রোঞ্জের চুড়ি আর কি, হ্যাঁ, ইটা মনে করইন কোনো 50% অফ বলতে আছে না নি, এই মেকিং উপরে, ইটা মেকিং উপরে কিচ্ছু না, ইটা মনে ডাইরেক্ট বর্তমানে গিফটের চুড়ি আর কি, যেটা দেওয়া আর কি বিয়া শাদির ব্যাপারে, যেটা 5200-300 রম চলে আর কি, ইটা ডাইরেক্ট আমরা 3600 টাকার মধ্যে রাখছি, জোড়া আর কি। এক জোড়ার দাম, বুঝছইন না নি? আচ্ছা। ইটা লেটেস্ট। আর ইটা অইলো গি আপনার ফলার চুড়ি আর কি, যেটা মনে করেন ফাতের, ইটা তো মনে করেন সোনাটা উঠের না উপরে থাকিয়া, ইটা সোনাটা উঠি আইবো। ইটা 4 আনা দিয়া হোক, 5 আনা দিয়া হোক, 3 গ্রাম, 4 গ্রাম, 5 গ্রাম, এরকম মধ্যে অইযিবো। যেমন এই লাল ফলাগুলি যেটা আছে, ইটা আপনার 2 গ্রামের ভিতরে অইযিবো, 1.5 গ্রামের মধ্যে পাইলিবা, যেটা 2 আনার মধ্যে অইযিবো। আচ্ছা, আচ্ছা। শাখা আছে, শাখা আরও আছে, শাখা আছে আপনার স্টার্ট আছে গিয়া 10 হাজারের ভিতরে স্টার্ট পাইলিবা। আচ্ছা, সোনার তো অনেক আকর্ষণীয় জিনিস দেখাইলা, রূপার এমন আকর্ষণীয় কিছু নাই নি? রূপার ডাইরেক্ট একটা আকর্ষণীয় জিনিস দেখাই আপনারে, যেটা আমরা ডাইরেক্ট লেটেস্ট আর কি, যেটা সব জায়গায় আপনি পাইতা না, যেরকম গ্লাস, বাটি, চামচ, থাল। আচ্ছা, আচ্ছা। এগুলা ডাইরেক্ট রূপার। আচ্ছা, কেউরর তো বাচ্চারার লাগি অনেক মায়া থাকে। মায়া থাকে। চাইন সোনার চামচ মুখো দিয়া, কিন্তু পয়সা কড়ির দিকে পারইন না যে সময়। রূপার চামচ। দিয়া নিয়া আপনার ওই যে 100 বার। ওটা মিটাইতে পারবা। তৃপ্তি মিটাইতে পারবা। তারপরে এই দেখুন যেটা ধনতেরাসের মধ্যে লাগে, যেটা আমরা সিক্কা যেটা, কয়েন যেটা, ইটা আপনি পাইলিবা। এরপরে লেডিস পায়েল আছে, একদম লেটেস্ট ডিজাইনের। রূপার ক্ষেত্রে সেম 50% ছাড়, মেকিং এর উপরে। আচ্ছা, ওই ইটা কত পড়বো? তিনোটা কি আপনি ওরকম 15 হাজার আশপাশ পাইলিবা। 15 হাজার টাকা। মানে চামচও পাইলিবা, গ্লাসও পাইলিবা, রূপার একটা বাটি, একটা গ্লাস আর একটা চামচ। হ্যাঁ। আচ্ছা, এখন একটা কথা অইছে কিতা জানইন নি? যে আপনে তো যা দেখাইছইন আমারে এখানো, আপনার মেকিং দেখাইছইন। কেউ যদি আইয়া আপনারে অনলাইন মেকিং দেয়, যেটা ওটা আপনে বানাইয়া দিতা, ডিজাইন হে চয়েস করিয়া দিলা অনলাইন থাকি, ইটা আপনে বানাইয়া দিতা পারবা? যেটা দিব কাস্টমারে যেন ওটার থাকি বানাই দেওয়া লাগে, এটার থাকি বানাই দিতে পারবো। আমার কাছে কারিগর অ্যাভেলেবল আছে, স্টাফ আছে, আমাদের 10 জনের মতো স্টাফ আছে, কোনো অসুবিধা নাই। এটার যেটা বানাই দিব, এটার ক্ষেত্রে 50% অফ। এটাও 50%? হ্যাঁ, এটাও অফ। বানাইয়া দিলেও 50% অফ, কি জিনিস কিনিয়া নিলেও 50% অফ। যে কোনো কাজ। যে কোনো কাজ, কঠিন হোক আর সহজ হোক, কোনো ব্যাপার না। আচ্ছা, এখন তো বিশেষ করিয়া বই সই বেশি দেওয়া হয়। না, ডাইরেক্ট সবাই ইউটিউব থাকি দেখিয়া দিলা। এটা থাকি যেটা দিব, এটা আমরা বানাইয়া দিলাম 50% অফ। আচ্ছা, এটা আপনে ওখানে নিজে বানাই, ওখানে জাগাত বানাই? হ্যাঁ, জাগাত বানাইয়া দিমু। না, এটা অনেক জাগাত তো হয় কিতা না, only for 9 to 10 days. আচ্ছা, অনেক জাগাত দেখা যায় যে ডিজাইন যেটা, অনলাইন ডিজাইন দিল, এটা কঠিন হয়ে গেছে, এটা এ বানাইতে পারেন না, এ কলকাতাত পাঠার বা অন্য কোনো জাগাত পাঠাইয়া দিলে। এরকম যদি হয়, যদি আমরা কলকাতার লগে লিংক আছে, ডাইরেক্ট কলকাতা পাঠিয়ে দিলে ডাইরেক্ট মাল হন থাকি বানাইয়া নাই দিব। সময়সীমা? সময়সীমা আপনার কলকাতায় বানাই দিলে 15 দিন, আর যদি এই জাগাত হয়, তে আপনার 9 থেকে 10 দিন। এখন যদি কেউ আয়, তো এখন আপনে যদি কলকাতা থাকি বানাইয়া আনিয়া দেন, তো তার তো সময়সীমা থাকবো, মানে, এই বাদে অফার থাকবো 15 দিন। হ্যাঁ, ও তো 15 দিন ভিতরে আমি দিলেই আর জিনিস। 15 দিন। হ্যাঁ, যদি মনে করেন এটা জিনিসটা লেট হয়, যে আমার দিতে যদি লেট হয়, তো যেটা আছে এটা থাকবোই। থাকবোই। হ্যাঁ, আর যে কোনো মানুষে যদি জিনিস একটা বানানি দেয়, যদি এটা সময়সীমা 1 মাসের ভিতরে নিতে লাগবো। আচ্ছা, একটা কথা হইছে কিতা জানেন নি? আমি কই, আপনার এটা তো সোনা গোনার ব্যাপার, অনেক টাকার ব্যাপার, 1.5-2 লাখ টাকার ব্যাপার। একটা যদি চেইন বানাইতে চায় কেউ, বা একটা নেকলেস বানাইতে চায়, এখন কথা হইছে, যদি মনে করো তার হাতো পয়সা নাই, এখন যদি আপনারে কিছু অ্যাডভান্স দিয়ে যায়, বা কিস্তিতে দিতে চায়, তো আপনে ই অফারটা রাখবেন না, সময় যেটা থাকবো ওটা? না, কিস্তিতে বলতে আজকে যে আপনে 20 হাজার টাকা আমারে দেন যদি অ্যাডভান্স, যেটা অর্ডার লইলিমু, এটা আপনার 1 মাস টাইম দেওয়া হইব, 1 মাসের ভিতরে আপনার জিনিসটা নিতে কি লাগবো, কারণ সোনার দামটা এখন অনবরত বাড়তেই আছে, বাড়তেই আছে। আর যদি না টাকা দিয়া দিয়া যাইমু, তে যখন যেদিন টাকা দিবা 20 হাজার, এদিনের রেটে এই 20 হাজার টাকা সোনা কাটিয়া রাখা হইব। আবার যেদিন 20 হাজার টাকা দিবা, ওই দিনের রেটে আবার 20 হাজার টাকা সোনা কিনা হইব। এখন এই সব কথা শেষ, আপনার অফার শেষ। সোনার ব্যাপার তো হঠাৎ করে অফার পাইয়া কিমান তার আফসোস, বানাইতো একজন কাস্টমারে, কিন্তু এ বানাইতে পারছে না। পরবর্তীতে এ বানাইতে চাইছে 2-2.5 মাস, 3 মাস, 6 মাস পরে, তখন আপনে তার লাগি কোনো ছাড়ও রাখবা নি হালকা? এরকম। আচ্ছা, এটা মনে হয় আপনার ভিডিও দেখি আইলে যদি এরকম কয়, তে একটা ডিসকাউন্ট থাকবো। বরাক কণ্ঠ দেখিয়া আইছি। বরাক কণ্ঠ দেখিয়া একটা ডিসকাউন্ট থাকবো। তখন দেখছিলাম, দেখিয়া কিন্তু পয়সা আতো আছিল না, আফসোস করছি। এটাই, এটাই। এখন আইছি। 100 বার। এটা দেখিয়া একটা ডিসকাউন্ট দিয়া তারই আফসোসটা মিটাইয়া দিবা। ও, 100 বার মিটাইয়া দিবা। আচ্ছা, এটা বুঝলাম। এখন কথা হইছে গিয়া আপনার দোকানর অ্যাড্রেস। আমার দোকানর অ্যাড্রেস হইল গিয়া কানাই বাজার, আসিমগঞ্জ, এই গড়ের মুখ, যেটা রেলগেট, যেটা ডেউবাড়ি রাস্তা যেটা আছে, এটা ঠিক ফ্রন্টের উল্টা দিকে। যে কোনো মানে মেইন রোড আছে, যে কোনো কেউ নাজ জুয়েলার্স কইবার পরে দেখাই দিলাইব। আচ্ছা, আপনারা তো বহুত সময় বহুত কিছু দেখলা, অনেক আকর্ষণীয় জিনিস দেখছইন, ট্রেন্ডিং মার্কা জিনিস দেখছইন, রূপারও অনেক জিনিস ট্রেন্ডিংর আছে এবং সোনার তো আর আছেও আকর্ষণীয় আকর্ষণীয় জিনিস। তো এখানো আইয়া বিশেষ করি এই দোকানর যে মাজন আছইন, যে কর্ণধার আছইন, তানর লগে কথা কইয়া বিশেষ করি ভালা লাগছে, খুব ভালো ব্যবহার, খুব ভালা লাগছে আমার। এর লাগি আপনারারে শেয়ার করছি। আর এই দোকান যেটা আছে, আরেকটা কথা আপনারারে কইতাম চাইয়ার যে সোনার দাম এত আরে বৃদ্ধি পার আরি, যেটা মানে কল্পনার বারা। বিগত 2 বছর আগে আমি সোনা বানাইছিলাম, একটা নেকলেস বানাইছি 2 তোলা দিয়া। এটা মানে তখন আছিল 70,000 টাকার মতো। তখন আমার গ্রামের আছলাইন, একটু কমও দিছি, আর মেকিং চার্জটাও কম দিছি মোটামুটি। দিয়া মোটামুটি ওলা 1,40,000-র মতো আমার গেছে। আজকের দিনেও 1 তোলার দাম 1,23-24 হাজার টাকা। তো আপনে হিসাব কররা নি, এই 2 তোলা যদি বানাইন আপনে 2 লাখ কত, 40,000 টাকার মতো লাগি যার, কত ডিফারেন্স হইছে। গতিকে আপনারা যারা প্ল্যানে আছইন যে আগামীতে বিয়া করতা, বিয়া শাদী করতা, সোনা বানাইতা, তো 1 বছর 1.5 বছরর বাড় চাইবা না, 1-1.5 বছর পরে কতটুকু বাড়বো আপনারা বুঝতে পাররা নি, যে এইভাবে যেভাবে বৃদ্ধি পার। গতিকে আপনারা বানাই নিবা, বানাইয়া যদি মোটামুটি পয়সা থাকে বানাইয়া ঘরো রাখি দিবা, ফায়দা হইব। আর এই যে বিশেষ করে এই দিওয়ালির অফার যেটা, এটা মিস করবা না। আপনার কাছে যদি পয়সা থাকে এই অফারটা মিস করবা না, আপনে বানাই নিবা। এখন কথা হইছে এই দোকানর তো অনেক কিছু দেখছইন, অনেক কিছু জানছইন, মালিকরেও চিনছইন, এখন দোকানটা চিনতা। পাথারকান্দি থেকে আওয়ার সময় আতের ডাইনে নাথ জুয়েলারি আপনে দেখবা হানিফাবাদ রোডর ঠিক অপোজিটে। আর বাড়িগ্রাম করিমগঞ্জের এদিক থেকে আইতে আপনার হাতের বাম সাইডে তো আপনার নাথ জুয়েলারি লেখা দেখবা, খুব সুন্দর একটা জুয়েলারি, গ্লাস উলাস দেওয়া আছে, এসি লাগাই আছে। আর মালিক তো দেখলেও চিন পাইলিবা আপনারা। ধন্যবাদ।